హలో ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్. ఈరోజు మనం టేస్టీగా హెల్తీగా అల్లం మురబ్బా ఎలా ప్రిపేర్ చేసుకోవాలో చూసేద్దామండి. దీన్ని టేస్టీగా అనడం కన్నా మెయిన్గా హెల్తీగా అనడం బెటర్ అండి. వింటర్ సీజన్ ఎంటర్ అవ్వబోతుంది కదా. ఇలా మనం అల్లం మురబ్బాని చేసేసుకొని ఒక గాజు బౌల్లో స్టోర్ చేసుకున్నామంటే ఈ వింటర్ సీజన్ వెళ్ళిపోయే వరకు చాలా రిలీఫ్గా, కోల్డ్ ఏమన్నా లైట్గా కోల్డ్ ఉన్నా, కాఫ్ ఉన్నా, ఇండైజెషన్ ప్రాబ్లం ఉన్నా మనం ఇది తీసుకొని చాలా రిలీఫ్ని పొందొచ్చు. చూస్తున్నారుగా, నేను అల్లం ముక్కల్ని శుభ్రంగా క్లీన్ చేసేసుకొని ఇలా లైట్గా చిన్న చిన్న పీసెస్గా కట్ చేసుకొని లైట్ కాసేపు ఎండలో ఆరబెట్టుకున్నాను. ఎట్టి పరిస్థితుల్లో తడి ఉండొద్దండి. ఇలా మనం వాటర్ లేకుండా చేసుకున్నట్టయితే అల్లం మురబ్బా చాలా రోజుల వరకు నిలువ ఉంటుంది. ఇది పిల్లలకు కూడా కొద్దిగా తినిపించడానికి ఒక మంచి టెక్నిక్ చెప్పబోతున్నాను. ఆ టెక్నిక్ అనేది మీరు ఎట్టి పరిస్థితుల్లో మిస్ అవ్వద్దు. ఓకే ఫ్రెండ్స్, చూస్తున్నారుగా, మనం ఇప్పుడు ముక్కల్ని తీసుకున్నాం. క్వాంటిటీస్ 1 by 1 యాడ్ చేస్తూ చాలా క్లియర్గా మనం తయారు చేసుకుందాము దీన్ని. ఓకే ఫ్రెండ్స్, లెట్స్ స్టార్ట్. ముందుగా మనం అల్లం ముక్కల్ని తీసుకున్నాం కదా, దీన్ని మిక్సీ పట్టుకున్నాక క్వాంటిటీస్ చెప్పడం మొదలు పెడతాను. ఓకేనా? చాలా మెత్తగా రుబ్బుకుందామండి ముందు. ఓకేనండి, మన జింజర్ పేస్ట్ని మనము ఫైన్గా పేస్ట్ చేసాం కదా. మనం జింజర్ ముక్కల్ని చూపించడం కన్నా ఇలా పేస్ట్ చేసి చూపిస్తే మీకు బాగా క్లియర్గా అర్థమవుతుందని చెప్తున్నాను. మనం పేస్ట్ చేశాకనే కొలతలు తీసుకోవాలి. ముక్కలతోటి కొలతలు తీసుకుంటే ఒక్కోసారి ప్రాబ్లం వస్తుంది చేయడంలో. చూస్తున్నారుగా, 1 cup జింజర్ పేస్ట్కి ఇంకా ఏమీ యాడ్ చేయలేదు, జస్ట్ జింజర్ పేస్ట్ మాత్రమే. అదే సేమ్ అలాంటి కప్ తోటి 4 cups. ఓకేనా అండి? లెక్క గుర్తుంచుకోండి. 1 cup జింజర్ పేస్ట్కి అదే కప్ తోటి 4 cups షుగర్ యాడ్ చేసుకోవాలి. ఇది వచ్చేసి దాల్చిన చెక్క పౌడర్ అండి. దాల్చిన చెక్క చాలా కొద్దిగా అంత దాల్చిన చెక్కని తీసుకొని కొంచెం షుగర్ యాడ్ చేసుకొని మిక్సీ పట్టుకున్నట్టయితే ఇలా ఫైన్గా పౌడర్ అవుతుంది. చూస్తున్నారుగా, ఇది ఒకటి మనం పక్కన ఉంచుకోవాలి. ఓకేనండి, 1 cup జింజర్ పేస్ట్కి 4 cups షుగర్ అన్నమాట. ఓకేనండి, ఇప్పుడు ఎలా ప్రిపేర్ చేయాలో రెసిపీలోకి ఎంటర్ అయిపోదామా. ముందుగా మనము 4 cups ఆఫ్ షుగర్ని యాడ్ చేసుకుందాము. ఓకేనండి, 1 cup యాడ్ చేశాను. ఇది సెకండ్ కప్. అల్లంలో ఎటువంటి డస్ట్ ఉండకుండా చూసుకోవాలి. థర్డ్ కప్. ఫోర్త్ కప్. ఓకే ఫ్రెండ్స్, చూస్తున్నారుగా, 4 cups యాడ్ చేసుకున్నాము. ఇప్పుడు మనం స్టవ్ వెలిగించుకుందామండి. 4 cups షుగర్కి అదే కప్లో 1/2 cup వాటర్ యాడ్ చేసుకుందాము. ఒక 1/2 cup చాలు. ఏ కప్తో అయితే మనం 4 cups తీసుకున్నాం కదా షుగర్, ఆ కప్తో 1/2 cup వాటర్ తీసుకున్నాం కదా. ఒకసారి యాడ్ చేసుకున్నాం కదండి, బాగా మిక్స్ చేసుకుందాము. ఎక్కువగా వాటర్ యాడ్ చేయకూడదండి. ఓకే ఫ్రెండ్స్, చూస్తున్నారుగా, షుగర్ అనేది కరిగిపోతుంది. కొంచెం హై ఫ్లేమ్లో పెట్టుకుందాము. మనం పాకం పట్టుకునే విధానంలోనే మన అల్లం మురబ్బా అనేది నిల్వ ఉంటుంది. ఇది హెల్త్కి చాలా బాగా యూజ్ అవుతుందండి. కాఫ్ ఉన్నా, కోల్డ్ ఉన్నా, ఇండైజెషన్ ప్రాబ్లమ్స్ ఉన్నా తీసుకోవచ్చు. ఇదే అల్లం మురబ్బాని మనం బెల్లంతో కూడా చేసుకోవచ్చండి. 1/2 kg అల్లం తీసుకున్నట్టయితే 1/2 kg బెల్లంతో కూడా చేసుకోవచ్చు. నేను ఇదివరకు చేశాను, కానీ ఎందుకో కొంచెం వేడి చేసినట్టు అనిపించింది అనమాట. ఎందుకంటే 2 వేడే కదా, అల్లము బెల్లము. అందుకే మళ్ళీ ఒకసారి షుగర్ తోటి ట్రై చేశాను. షుగర్తో చేసినప్పుడు నాకేమీ ప్రాబ్లం అనిపించలేదు. అందుకే నేను అప్పటి నుంచి షుగర్ తోటే చేసుకుంటున్నాను. మీకు కూడా ఇదే బెస్ట్ అనేసి చూపిస్తున్నానండి షుగర్ తోటి. ఓకే ఫ్రెండ్స్, మన షుగర్ అంతా మిక్స్ అయ్యే వరకు కలుపుకోవాలి. ఇవన్నీ మన పాతకాలమే కదా. ఇదివరకు మన ఇంటి ముందు ఎర్లీ మార్నింగ్ వచ్చేది కదా అల్లం మురబ్బా. మీకు గుర్తుందో లేదో, నాకైతే చాలా గుర్తు. ఎర్లీ మార్నింగ్ మా ఫాదర్ తీసుకునేవాళ్ళు. అప్పుడు తినమంటే ఏడ్చేసేవాళ్ళం అండి. అసలు చాలా ఘాటు, తినకపోతే బీటింగ్సే, ఎందుకు వచ్చింది గొడవ అని
అటో ఇటో బాధపడుకుంటూ తినేవాళ్ళం. ఇప్పుడు తెలుస్తుంది ఈ కరోనా టైంలో ఏం చేయాలి, ఎలా అంటే ప్రికాషన్స్ తీసుకోవాలని బోల్డ్ అంత ఆలోచిస్తుంటే ఇగో వస్తున్న ఐడియాస్ అండి ఇవి. ఇలా ప్రిపేర్ చేసుకోవాలి, అన్నిట్లో ప్రతి వంటకంలో మనం ఎలా హెల్తీగా ఉండాలి అనే చూస్తున్నాం కదా ఇప్పుడు. ఓకేనండి, మన షుగర్ అంతా బాగా కరిగిపోయేదాకా కలుపుకున్నాము. మన పాకం మరుగుతుంది కదా, ఇలా మరిగించుకోవాలి. చూస్తున్నారుగా ఫ్రెండ్స్, ఇప్పుడిప్పుడే పాకం రెడీ అవుతుంది. ఏ స్టేజ్లో మీకు అల్లం పేస్ట్ యాడ్ చేసుకోవాలో చెప్తాను. కానీ కలుపుతూనే ఉండాలి, లేదంటే అడుగంటిపోయే అవకాశం ఉంది కదా. కొంచెం కష్టమైన ఇలా చేసి పెట్టుకోవడం వల్ల ఒక గాజు బౌల్లో స్టోర్ చేసుకొని ఉంచుకున్నాం అనుకోండి, ఎప్పుడంటే అప్పుడు, ఎక్కువైతే మార్నింగ్ అనుకోండి, పరిగడుపుతోటి అల్లం మురబ్బ తింటే చాలా బాగుంటుంది. అలా కొద్ది తీసుకొని తింటూ కష్టమైనా సరే ఆరోగ్యం ఆరోగ్యం అనుకుంటూ తిన్నామనుకోండి, నిజంగానే హెల్త్ చాలా బాగుంటుంది. ఎన్ని మార్చుకున్నామండి కరోనా టైం వచ్చాక, ఇన్ని మార్చుకున్న వాళ్ళము ఇలాంటి ప్రిపేర్ చేసుకొని ఉంచుకున్నామనుకోండి, ఇంకా మోర్ బెనిఫిట్స్ మనం పొందగలం కదా. ఓకే ఫ్రెండ్స్, పాకం దగ్గర పడుతుంది కదా. ఓకేనండి, మన పాకం రెడీ అయిందో లేదో టెస్ట్ చేద్దాము. చూస్తున్నారుగా, ఇంకా కొంచెం ఉండగట్టాలి. కొద్దిసేపు పడుతుందండి, అంత బాగా రాలేదని అనిపిస్తుంది. ఓకే, ఓకేనండి, చూశారు కదా, వచ్చేసింది. ఇలా ముద్దగా రావాలి. ఇదే స్టేజ్లో మనము అల్లాన్ని యాడ్ చేసుకుందాము. మరొకసారి చూపిస్తాను చూడండి, ఇలా ముద్దగా రావాలి మన పాకం అనేది. ఇప్పుడు ఈ స్టేజ్లో మనము అల్లాన్ని యాడ్ చేసుకుందాము. ఓకే ఫ్రెండ్స్, అల్లాన్ని యాడ్ చేసుకుందాము. 1 కప్ జింజర్ పేస్ట్ యాడ్ చేసేసుకున్నాం కదా, బాగా మిక్స్ చేసుకుందామండి. సిమ్లో పెట్టుకొని చేసుకుందాం ఈ ప్రాసెస్. మనం అల్లాన్ని యాడ్ చేసుకున్నాం కదా, బాగా మిక్స్ చేసుకుందాం. లూజ్ అయిపోతుంది పాకం, ఏమీ ప్రాబ్లం ఉండదు. ఇంకొద్దిసేపు మనం ఉడికించుకున్నామంటే మన అల్లం మురబ్బా అనేది సూపర్గా రెడీ అవుతుందండి. కలర్ కూడా చాలా బాగుంది. అల్లం పేస్ట్ యాడ్ చేయగానే చాలా మంచి సువాసన వస్తుంది. చూస్తున్నారుగా, అక్కడక్కడ అల్లం ముక్కలు ఉన్నాయా, నో ప్రాబ్లం, చాలా బాగుంటుంది కదా. ఓకే ఫ్రెండ్స్, తిప్పుతూ మనం ఉడికించుకుందాము. ఇదే స్టేజ్లో మనం మిక్సీ పట్టుకున్నటువంటి దాల్చిన చెక్క పౌడర్, ఇది చాలా బాగుంటుందండి, యాడ్ చేసుకుందాము. నేను ఎంతో ఎక్కువ తీసుకోలేదు దాల్చిన చెక్క పౌడరు, దాల్చిన చెక్క కొద్దిగా తీసుకున్నాను. తీసుకొని దాంట్లో షుగర్ యాడ్ చేసి మిక్సీ పట్టుకున్నానండి. చూస్తున్నాక ఈ పౌడర్ అంతా బాగా మిక్స్ అయ్యే వరకు మనం కలుపుకుందాము. ఓకేనండి, మరుగుతుంది కదా. ఓకేనండి, చూసారుగా మన మెడిసిన్ రెడీ అవబోతుంది. కాఫ్కి, కోల్డ్కి, ఇండైజెషన్కి. ఇంకో విషయం తెలుసా, వెయిట్ లాస్కి కూడా బాగా యూజ్ అవుతుందటండి.
ఇది వెయిట్ ఎక్కువతో బాధపడే వాళ్ళు డైలీ ఒక చిన్న పీస్ అల్లం మురబ్బా తిన్నారనుకోండి, చాలా మంచి బెనిఫిట్స్ ఉంటాయంట. అయినా అల్లం గురించి ఇంకొకళ్ళు చెప్పాలా, మనకు కూడా తెలుసు కదా ఎంత బాగా యూజ్ అవుతుందో అల్లం. దాల్చిన చెక్క పౌడర్ కూడా మనకి కాఫ్కి చాలా బాగా యూజ్ అవుతుంది, కాఫ్కి కోల్డ్కి కదా. పిల్లలకి కాస్త కష్టంగా ఉన్నా ఈ టైంలో కాస్త భయపెట్టో బెదిరిపెట్టో తినిపించాలండి. పాపం వాళ్ళకి తెలియదు కదండి వీటి వల్ల ఎన్ని బెనిఫిట్స్ పొందుతాము. ఓకే, కుక్ అవుతుంది కదా, కాసేపు కుక్ చేసుకుందాము. బాగా బబుల్స్ వచ్చే వరకు ఏ స్టేజ్లో దింపుకోవాలో నేను చెప్తాను. ఓకే ఫ్రెండ్స్, చూడండి కుక్ అవుతుంది కదా, ఇలా బబుల్స్ వస్తున్నాయి కదా, అలాంటి బబుల్స్ ఎక్కువ రావాలి. అలా ఎక్కువ వచ్చినట్టయితే మనది రెడీ అయిపోయినట్టే అల్లం మురబ్బా. చూస్తున్నారో ఎంత మంచిగా కలర్ఫుల్గా ఉందో. ఇంకా ఆరిపోయాక ఇంకా బాగుంటుందండి. ఓకేనండి, మన జింజర్ పేస్ట్ ఇది పాకం రెడీ అయిపోయింది కదా. ఇప్పుడు ఒకసారి చెక్ చేసుకుందాము. చూడండి ఫ్రెండ్స్, ఇలా ముద్దగా అవుతుంది, ఇలా సౌండ్ వస్తుంది కదా, అలా టప్ టప్ అని సౌండ్ వస్తుందంటే మనది రెడీ అయిపోయినట్టే. ఇప్పుడు మనము దీన్ని ఆయిల్ రాసుకున్నటువంటి లేదా గీలలు రాసుకున్నటువంటి ప్లేట్లోకి తీసుకుందాము. ఓకే ఫ్రెండ్స్, మన అల్లం మురబ్బా రెడీ అయిపోయింది. ఇలా నెయ్యి రాసుకున్న ప్లేట్కి నెయ్యి అప్లై చేసుకొని ఇలా ఈక్వల్గా మనము అల్లం మురబ్బాని స్ప్రెడ్ చేసుకోవాలి. ఇది పూర్తిగా ఆరిపోయాక కానీ మధ్యలో ఒకసారి మనం నైఫ్ తోటి మనకు కావాల్సిన షేప్లో కట్ చేసుకొని పూర్తిగా చల్లారిపోయాక పీసెస్గా తీసుకొని గాజు బౌల్లో స్టోర్ చేసుకోవాలి. అంతేనండి, మన కాఫ్ కోల్డ్ అన్ని అనారోగ్య సమస్యలకు చెప్పెట్టే అల్లం మురబ్బా రెడీ అయిపోయింది. ఓకే ఫ్రెండ్స్, మీకు ఈ వీడియో నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్.